106.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ แล้วก็อาจารย์แอมเน่อ ลิงก์สัญญาณไป ปี้น้องเมืองลำปาง เขลางค์นคร ก็ฟังกั๋นหลวงหลาย สีคำเรดิโอ อันนี้อยู่บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน ปี้น้องบ้านไก๋เน่อ FM 92.50 เมกะเฮิรตซ์ นี่ อันนี้ก็เป๋นอันรายจื่อรายนามของคณะเจ้าหน้าที่ ดีเจ ตี้เปิ้นเกาะก้องสัญญาณรายก๋านนี้ไปนะ ก็ฟังกั๋นไปเน่อ ขอบคุณตางเจ้าหน้าที่ ดีเจตวยเนาะ เอาละ เมื่อพร้อมกั๋นแล้ว วันนี้เฮาอันงดตังโยงข้าวบาตรก้า ตักบาตรก้าอี้นา ตุ๊ลุงจะมาปั๋นศีล เพราะว่าวันนี้เป๋นศีลใหญ่ ศีลหลวง ศีลเข้าวัสสาเนาะ ศรัทธา เอาอกเอาใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปตังวัดตังวาบ่ได้ก็จู้เอาเนี่ยเน่อ ตุ๊ลุงจะปั๋นศีลห้าเน่อ พร้อมแล้ว เอา ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. สาธุ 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 เอาแล้ว ปั๋นศีลไปแล้ว เดี๋ยวจะขอเวลาแป๊บเดียวลงเน่อ ไปดับตีนยุงไว้ก่อน เอาแล้ว เอาแล้ว มาละ มาละ เขามาตามตีนยุงไว้หั้นแหละ มัน ปอควันบดควันโมนะ ยุงก็นักเอ้ยเนี่ย มันมาเข้าตางใด แล้วก็มีมุ้งลวดหมดแล้วนี่ คืนก็เป่าพัดลมคืนฮุ่ง อ้าว ฮับศีลไปแล้วเน่อลุงเน่อ วันนี้เป๋นวันศีลใหญ่ศีลหลวงเนาะ เปิ้นเข้าวัสสากั๋นวันนี้นะ แต่วันพูกนี้ก็เป๋นวันแฮมค่ำ เป๋นวันเข้าวัสสาของพระสงฆ์องค์สังฆเจ้า วันนี้เฮาก็ตั้งอกตั้งใจ๋ลุกมายิ้มแย้มแจ่มใสเน่อ ผ่อโลกในแง่ดี จะไปใจ๋เหียนใจ๋ป๊อด วันนี้เป๋นวันมงคลเนาะ เป๋นวันเข้าวัสสา ก็ขอศรัทธาตกแต่งห้างดาตาน เก็บข้าวตอกดอกไม้ห้างดาครัวกั๋นเน่อ เมื่อตะวามาละ วันนี้ก็ตั้งอกตั้งใจ๋จะไปวัดจะไปวา ทำจิตใจ๋หมดใสไว้ยะ ปราศจากมลมลทินเศร้าหมองเน่อ ตั้งอกตั้งใจ๋ไปใส่ ขันแก้วตังสามก็พุทโธ อะระหัง ธัมโม ปัจจัตตัง สังโฆ ยะติตัง ไป ใส่ข้าวน้ำกำกิ๋นไป แล้วก็ห้างดาครัว เฮาจะไปตานก๊กข้าวโฮงหื้ออี่ป้ออี่แม่เขา ปู่ย่าตายาย อี่ป้ออี่แม่เขาตี้เปิ้นกึ๊ดสร้างห้างแป๋ง ทรัพย์สินมรดกตกทอด ไฮ่นาป่าตางบ้านจองหอเฮือน เปิ้นก็ละไว้หื้อเฮา ก็จะไปลืมคุณลืมบุญเปิ้นเน่อ กั๋นเฮาบ่ลืมเปิ้น เปิ้นก็บ่ลืมเฮา เป๋นก๋านกตัญญูกตเวทิตาคุณ โอ้ เฮานี่กึ๊ดตึงโน้น กั๋นมีผิตาอี่ป้ออี่แม่มาปลูกลำไย มาปลูกเก๊าโมงไว้นี่ เฮาบ่ได้ขี่รถวีโก้ พ่องมันกึ๊ดปู้นลอ กึ๊ดปู้นเนาะ ไฮ่นาป่าตางได้อยู่ได้กิ๋น กิ๋นอิ่มกิ๋นเต็ม ได้ส่งลูกส่งเต้าเฮียนหนังสือจ๋นจบปริญญงปริญญา ย้อนมรดกตกทอด ไฮ่นาผืนนั้นเนาะ ลำไยสวนนั้นเนาะ เก็บปี๋นั้นได้ 200,000 300,000 ส่งลูกส่งเต้า ฮ่ำเฮียนจ๋นจบ อี้นะ ก็ย้อนว่าเป๋นมรดกตกทอดอี่ป้อแม่ เฮาต้องกึ๊ดบุญคุณอย่างอี้ เปิ้นเก็บข้าวเก็บน้ำเก็บสวนหยังแล้วอี้นะ เปิ้นยังตานหื้อเจ้าตี้กั๋นเนาะ เปิ้นว่าเล้งเจ้าตี้อะ ไปตั้งเป้าไว้อย่างลุงใจ๋เน่อ เอาแคบมันไป ฉะนั้นก็กึ๊ดเถิงบุญคุณป้อแม่เน่อ วันนี้นะ ไปตานก๊กข้าวหอก๊กข้าวโฮงเนาะ ตานแล้วเสร็จเสร็จเรียบร้อยเนาะ ศรัทธา ก่อนตี้จะเข้าวัสสานี่ เปิ้นบอกว่า เฮานี่ อโหสิกรรมวะนะ อโหสิกรรมก่อนเข้าวัสสานะ อโหสิกรรมหื้อกั๋นและกั๋น โดยเฮาได้ประมาทพลาดพลั้งพลั้งเผลอหลงลืมกับใผก็ดี กายกรรม วจีกรรม มโนกรรม กรรมใดตี้เฮาได้ล่วงเกินต้านตังหลายไว้นะ ทั้งต่อหน้าก็ดี ลับหลังก็ดี มีเจตนาดีก็ต๋าม บ่มีเจตนาดีก็ต๋าม ก็ขอหื้อต้านตังหลายโปรดอโหสิกรรมแก่กั๋นและกั๋นเน่อ อี้น่ะเนาะ ศรัทธา อโหสิกรรมซึ่งกั๋นและกั๋น ไปถือโต้ษโกรธเคืองกั๋น เฮ ฮักกั๋นแป้งกั๋นเนาะ ศรัทธาญาติโยมตังหลาย หื้อฮักกั๋นแป้งกั๋นไว้เนาะ เข้าวัสสามาก็ปะงด งดเหล้า พักตับพักไต เปิ้นว่านะ พักตับพักไตไป ก็ย่างไอ้อื้อกำก่อนเน้อ เนาะ เอาไปตังวัดตังวากำ แล้วด้วยจะไปอู้นักอะ จะว่าธรรมก็ว่า ตุ๊ลุงจะว่าธรรมก่อนเน้อ พระธรรมเทศนาในเรื่องวันอาสาฬหบูชาเนี่ย ก็ฟังกั๋นหลาย แต่ว่าก็ฟังอาจารย์พระครูอภิวัฒนวิกรม เปิ้นก็เล่าไป แล้วก็ตะคืนแล้วก็ฟังจากเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อครูบายี่แก้ว เปิ้นก็เอามาเล่าไป หากตุ๊ลุงนะเป๋นธรรมเลิงโด เป๋นธรรมมัน ณ บัดนี้นะ ก็เป๋นโบสีเหล่าเหมือนกั๋นนะ ลองฟังวันนี้ลงเด้อ วันนี้นะ วันสำคัญนะ ก่อนอื่นนะ อาจจะตั้งนะโมไว้ก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปูชาจะปูชนียานัง เอตัมมังคะละมุตตะมันติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงพระธรรมเทศนา ในปูจากถา พรรณนาถึงอานิสงส์ของการปูจา เนื่องในโอกาสในวันนี้เป๋นวันอภิลักขติสมัย เป๋นวันเพ็ญเดือน 8 หรือว่าเดือน 10 แต่ 10 ปิงนะลูกเนาะ เป๋นวันอาสาฬหบูชา นับว่าเป๋นวันสำคัญวันหนึ่งในพระพุทธศาสนาของเฮาเน้อ ท่านสาธุชนพุทธบริษัทตังหลาย คงจ๋ำหมายได้ว่าวันเพ็ญเดือน 6 เดือน 6 นี่ก็ตรงกับวัน ตั้งเดือนก็เดือน 8 เนาะ นับถอยหลังไป 2 เดือน พระผู้มีพระภาคเจ้าของเฮานี่ เปิ้นก็ได้บรรลุพระอนุตตรสัมมาสัมโพธิญาณ วันนั้นเฮาเรียกว่าวันวิสาขบูชา นี่ เป๋นวันประสูติตรัสรู้ แล้วก็เสด็จดับขันธปรินิพพาน หลังจากนั้นก็ทรงบรรลุอนุตตรสัมมาสัมโพธิญาณแล้ว พระองค์ก็มีพุทธประสงค์ที่จะทรงพักผ่อนพระอิริยาบถ หลังจากที่ทรงลำบากตรากตรำการบำเพ็ญเพียร ซึ่งก็เป๋นทุกขกิริยามานาน เป๋นเวลา 6 ปี๋อะ ศรัทธาดู เปิ้นทรมานตนโต ทรมานพระวรกายนะ 6 ปี๋อะ พระองค์จึงทรงพักผ่อนอิริยาบถเพื่อเสวยวิมุตติสุขอยู่ ณ บริเวณโพธิมณฑล เป๋นเวลาอยู่ 7 สัปดาห์ 7 ติดกั๋นเน้อ รวมกั๋นก็ 49 วันนะลูกเอ้ย หลังจากนั้นก็มาทรงเสวยวิมุตติสุข แล้วก็ประทีปแก้ว พระประทีปแก้ว ก็มาทรงอนุสาสนาการถึงอริยสัจตัง อริยสัจธรรมนะ ว่าเป๋นสภาวะตี้สุขุมคัมภีรภาพนะ แล้วเปิ้นก็บอกว่าอยากตี้คนธรรมดาสามัญของเฮานี่นะ จะต๋ามได้เนอะ จะฮู้ต๋ามได้ เพราะว่าอาศัยพระมหากรุณาธิคุณ ตี้มีบริบูรณ์ในพระทัยของพระองค์ จึงทรงดำริว่ามนุษย์ในโลก คนเฮาในโลกนี้ อุปมาเนอะ อุปมาเปรียบเหมือนดอกบัวบูชา ดอกบัวสี่เหล่า ดอกบัวสี่เหล่านี้ มนุษย์บางเหล่า ปอได้ฮับฟังแล้วก็ โอ้ อาจจะฮู้ต๋ามได้เลยนะ เหมือนดอกบัวตี้มันโผล่ป๊นน้ำมาแล้ว พอได้ฮับแสงพระอาทิตย์ก็บานเต็มตี้อะ อย่างนี้ก็มีอยู่ แต่มนุษย์บางคนบางพวกเนาะ บางพวกได้ฟังหลาย ฟังครั้งเดียวนะ ฟังเตื้อเดียว ยังบ่อาจตี้จะฮู้ บ่อาจตี้สามารถฮู้ต๋ามได้ ก็ต้องฟังไปสองหนสามหน สองครั้งสามครั้ง อาจจะฮู้ต๋ามได้ เหมือนดอกบัวบางเหล่า อาศัยเวลา 2 วัน 3 วันก็จะโผล่ป๊นน้ำ แต่บางคนบางจ๋ำพวกนั้นก็ฟังสองครั้งสามครั้งก็ยังสามารถฮู้ต๋ามได้ แต่ถ้าหากว่าฟังบ่อยๆ ฟังเสมอๆ นะ ฟังน้ำฟังธรรมก็ต๋ามนะ ก็อาจจะฮู้ต๋ามได้ เหมือนดอกบัวตี้อยู่ตี้อันปื้นน้ำ อาศัยเนาะ อาศัยเวลาว่านานๆ ไปก็อาจจะโผล่ขึ้นมาป๊นน้ำได้ นี่ แล้วก็บางคนบางเหล่านี่ศรัทธา สุดท้ายนี่ หนักผ่องเน่อ บางคนบางเหล่าแม้จะฟังเลยๆ ฟังอย่างใดอย่างใดก็ต๋าม ก็บ่สามารถตี้จะฮู้ต๋ามได้ บ่หือบ่อื้อหยังสักอย่างอะนะ แต่เป๋นทหารแบบว่าซ้ายหันก็ขวาไปหมุนโจนๆ โดนเกือบสตาร์ทอะเน่อ บางคนก็บ่สามารถตี้จะฮู้ต๋ามได้ เหมือนกับดอกบัวตี้จุ่มอยู่ในโคลนตม บ่ได้ขี้โละขี้เปอะบ่หลวงเอ้ย หลังบ่มีวันตี้จะโผล่ขึ้นมาเหนือน้ำได้ นอกจากจะเป๋นภักษาหารของป๋าและเต่า จึงตัดสินพระทัยของเปิ้นเน่อ ใค่ตี้จะอนุเคราะห์สงเคราะห์มนุษย์ตี้เป๋นเวไนยะ ปอได้ แต่ปอตี้จะแนะนำได้ พระพุทธเจ้าของเฮาก็เลยระลึกนึกถึงเนาะ พระอาจารย์ตี้เปิ้นเกยสั่งเกยสอน พระอาจารย์ทั้งสองคนตี้เกยได้สมาบัติ 8 มาแล้ว ก็คืออุทกดาบสและอาราลดาบส เนี่ย สองอาจารย์นี่นะ เปิ้นเกยสอนมาแล้ว ทรงทราบว่าทิพยจักขุว่า โอ้ เปิ้นฮู้ด้วยต๋าทิพย์เนาะ อาจารย์ทั้งสองนั้นเป๋นว่าเปิ้นลุ่มหายต๋ายจากทำกิริยาไปแล้ว จึงทรงนึกถึงเบญจวัคคีย์ทั้งห้า ดู ตี้เกยได้ติดต๋ามอุปัฏฐากอุปถัมภ์พระองค์มาตลอด แล้วก็ทรงฮู้ว่าเวลานี้เบญจวัคคีย์ ปัญจวัคคีย์ทั้งห้านี่นะ ไปพำนักพักอยู่ตี้ป่าอิสิปตนมฤคทายวันเนี่ย ใก้กับเมืองปาราณสี ทั้งห้านั้น เปิ้นว่าทั้งห้าท่านนั้นเปิ้นเกยอุปัฏฐากอุปถัมภ์ต่อ อุปการะคุณต่อพระองค์ แม้มีความประสงค์จะฟังธรรมตี้พระองค์ทรงค้นพบ จึงสู่ติดต๋ามมาตั้งแต่เสด็จออกผนวช ตั้งแต่บวชมาแล้วนะ ในปฐมโพธิ ในปฐมสมโพธิ ท่านพรรณนาไว้ว่า เทวดานี่เปิ้นมาดลจิตดลใจ๋หื้อปัญจวัคคีย์ตังห้า มีอัญญาโกณฑัญญาเป๋นต้น เกิดความเบื่อหน่ายในต๋อนนั้นในกำไว้นะ เบื่อหน่ายหาว่า ท่านตี้เฮาได้เคารพนับถือ จะติดต๋ามตวยไป เปิ้นเสวยพระกายาหาร บัดแต๊ก้าไอ้เนาะ เปิ้นก็เลยหน่าย ก็หน่ายความฮัก แล้วก็ในพระสมณโคดม จึงปากั๋นหลีกหนีไป เนี่ย เปิ้นว่าหลีกหนีไปอยู่ในป่าอิสิปตนมฤคทายวัน อันนี้เปื้อว่าหื้อ เปื้อว่าจะเปิดโอกาสหื้อพระสมณโคดมเนี่ยได้ประทับอยู่ต๋ามลำพัง ต๋ามลำพังพระองค์ บ่มีใผมารบกวนไหนนะ ทรงบำเพ็ญเพียรในตางจิตนะ พระพุทธองค์ก็มีพระประสงค์ทรงโปรดพระปัญจวัคคีย์ตังห้า ฤๅษีตังห้าเน่อ จึงเสด็จพระราชดำเนิน พระราชดำเนินจากต้นศรีมหาโพธิ์ มุ่งสู่ป่าอิสิปตนมฤคทายวัน นี่ ทรงใช้เวลา 11 วันน่ะนะ บ่ใจ้ว่าลัดมื้อเดียวก็เถิงเตื้อนะ อันนั้น อันนี้เปิ้นเตียวมาได้ 11 วัน ปุดโธ บ่ใจ้ของใก้เน่อ บ่ใจ้ของใก้นะ ปุดโธ ก็ยึดตั๋วเยโฮ ก็เดาเอาอะ ได้ 11 วัน ลุงเอ๋ย จึงบรรลุเถิงป่าอิสิปตนมฤคทายวัน วันนั้นเป๋นวันเดือนเพ็ญ เพ็ญเดือน 8 เน่อ วันนั้นเป๋นวันเพ็ญเดือน 10 ก่ะ เป๋นวันคล้ายกับเป๋นวันห่างจากวันวิสาขะมาได้ 60 วันนะ คือ 2 เดือน 60 วันเนาะ หรือว่า 2 เดือนนี่นะ แม้ว่าในต๋อนต้นเบญจวัคคีย์ตังห้าน่ะ จะมีอาก๋านมึนชาเนี่ย บ่ต้อนฮับกั๋นก็ดีนะ ทำท่าทางตี้ว่าบ่ปออกบ่ปอใจ๋ บ่เคารพนับถือ บ่เอื้อเฟื้อในพระองค์นี่นะ แต่ภายหลังพระพุทธองค์ทรงสามารถทำหื้อปัญจวัคคีย์ตังห้าเจื้อใน แล้วก็ยอมฮับว่า พระองค์ได้เถิงพระปรมาภิเษกนะ เป๋นอรหันตาสัมมาสัมโพธิเจ้า อรหันตาสัมมาสัมพุทธเจ้า เปิ้นได้เป๋นพระพุทธเจ้าแล้วเองกั๋นเนาะ ก็จึงแสดงพระธรรมเทศนากัณฑ์แรกในโลกกั๋นเน่อนี่นะ ตี้เรียกกั๋นว่าปฐมเทศนา ปฐมเทศนาอันนี้มีจื้อว่าธรรมจักกัปปวัตนสูตรนะ เป๋นธรรมจักรนะลุงเน่อ ก็มีใจ๋ความย่อแห่งอันพระปฐมเทศนานี้มีอยู่ว่า พระองค์ได้แสวงหาตี้สุดสองอย่าง ซึ่งโดยคนโดยมากนิยมก๋านกระทำบำเพ็ญในเวลานั้นคือ นึ่ง กามสุขัลลิกานุโยค ก๋านประกอบตนไว้ในความสุขอันเกิดจากกาม คือก๋านต๋ามใจ๋ตั๋วเอง นี่ หื้อมีความสุขตางกามคุณ คือมีรูป เสียง กลิ่น รส โผฏฐัพพะ แล้วก็ธรรมารมณ์ นี่ อันนี้ข้อนึ่งนะ ต่อไปข้อสองนี่ อัตตกิลมถานุโยค อัตตกิลมถานุโยคก็คือก๋านประกอบตนไว้ในความลำบากเน่อ ทรมานตนก็คือก๋านทรมานตน เช่น ก๋านยืน ตื่น เตียว เหนียว เปิ้นว่าเหนี่ยวกิ๋นลมว่ะ ปู๋จาไฟ อาบน้ำ ล้างบาป อดกลั้นอาหารอย่างอี้เป๋นต้น เป๋นสายตี้ ตางสายนี้ เปิ้นเป๋นตางสายสุดโต่งตังสองมาละนะ ตังสองสายมาละนะ บ่มีก๋านดับตุ๊กข์ บ่ใจ้เป๋นตางดับตุ๊กข์เน่อ วิธีตี้จะดับตุ๊กข์นั้นก็คือ หรือว่าบรรลุความจริงอันประเสริฐนั้นก็คือต้องเดินสายก๋างนะ มัชฌิมปฏิปทา เดินสายก๋าง คือบ่หย่อหย่อนเกินไป แล้วก็คือบ่หย่อหย่อนเกินไปก็คือเป๋นกามสุขัลลิกานุโยค และก็บ่ตึงบ่เข่งล้ำไปก็คืออันบ่ทรมานตนเองจ๋นเป๋นอัตตกิลมถานุโยคเนี่ย ก๋านเดินสายก๋างคือมัชฌิมาปฏิปทา ก็ได้แก่ปฏิบัติต๋ามมรรค ต๋ามทางอริยมรรคอันมีองค์แปด แล้วพระองค์ก็ทรงแสดงพระอริยสัจสี่ ก็คือ นึ่ง ตุ๊กข์ตุ๊กข์นี่ก็ได้แก่ความไม่สบายกาย ความไม่สบายใจ ได้จื้อว่าตุ๊กข์ เพราะเป๋นสิ่งตี้ทนได้ยากเน่อนะ สอง สมุทัย ก็ได้แก่ก๋านทำหื้อเกิดตุ๊กข์อะ ก๋านทำตี้ทำหื้อเกิดตุ๊กข์อะ ก็ได้แก่ตัณหาคือความอยากนี่นะ มีอยากสามอย่าง กามตัณหา ตัณหาในกาม ภวตัณหา ตัณหาอยากเป๋นโน่นอยากเป๋นนี่ วิภวตัณหา ไม่อยากเป็นโน่น ไม่อยากเป็นนี่ นี่ อันนี้นะ เป็นข้อที่สองนะ แล้วข้อที่ต่อไปสาม นิโรธคือความดับทุกข์ นี่ ข้อที่สามนะ ภาวะตี้ดับได้จริง มีอธิบายว่าตุ๊กข์เมื่อมันเกิดได้ มันก็ดับได้ นี่ เหมือนกับความสุข สุขมันเกิด สุขเกิดได้ มันก็ดับได้ เพราะมันเป็นสังขาร แล้วก็ตรัสว่าดับได้นั้น ก็เพราะพระองค์ทรงดับได้แล้ว นี่ ข้อที่สี่ มรรคมี มรรคหรือว่าอริยมรรค ก็ได้แก่หนตางที่จะเดินไปหื้อถึงซึ่งความดับทุกข์เนอะ มีอยู่แปดสายนะหมอ การดับทุกข์มีทั้งแปดสายนะหลวงเด้อ ก็คือ หนึ่ง สัมมาทิฏฐิ นี่ก็คือการทำความหันหื้อชอบ ความเห็นชอบก็คือความหันตรง หันตามความเป็นจริง หันบาปเป็นบาป หันบุญเป็นบุญ นี่นะ อันนี้ข้อที่หนึ่ง สัมมาทิฏฐิเห็นชอบ ต่อไปสัมมาสังกัปปะ นี่ก็ดำริชอบเนอะ คือดำริออกจากกาม ออกจากพยาบาทเนาะ ออกจากวิหิงสา อันนี้ข้อที่สอง ต่อไปข้อที่สาม สัมมาวาจา เจรจาชอบเนอะ หรือว่าอู้พูดชอบนะ ก็ได้แก่การเว้นจากการวจีทุจริตสี่อย่าง ก็คือไม่พูดเท็จ ไม่พูดส่อเสียด ไม่พูดคำหยาบ ไม่พูดเพ้อเจ้อ นี่ ข้อที่สี่ สัมมากัมมันตะ ก็คือการทำการงานชอบ บ่ประกอบการทุจริตทั้งสาม คือเว้นจากการฆ่าสัตว์ เว้นจากการลักทรัพย์ เว้นจากการประพฤติผิดในกามนะ ข้อที่ห้าเนี่ยลงนะ สัมมาอาชีวะ เลี้ยงชีวิตชอบ บ่หลอกลวงเปิ้นมาเลี้ยงชีวิตเด้อ ข้อที่หก สัมมาวายามะ เพียรชอบ ก็คือการเพียรในสี่สถานนะ เพียรในทั้งสี่สถานก็คือได้แก่ เพียรละบาปที่เกิดขึ้นแล้ว เพียรระวังบ่หื้อบาปเกิดขึ้นในสันดาน ในจิตในใจ เพียรหื้อกุศลเกิดขึ้นในสันดาน ในจิตในใจ และก็เพียรฮักษากุศลที่เกิดขึ้นแล้วนะ บ่หื้อเสื่อม ข้อที่เจ็ด สัมมาสติ ระลึกนึกชอบ คือระลึกนึกถึงสติปัฏฐานทั้งสี่ ก็ได้แก่ ระลึกถึงไปในกาย เวทนา จิต และก็ธรรมนะ ข้อที่แปด สัมมาสมาธิ ก็ตั้งใจไว้ชอบ ในรูปฌานทั้งสี่ อรูปฌานทั้งสี่ แล้วก็โลกุตตรธรรม ผู้ใดประกอบตนไว้ในทางแปดสายนี่นะ ทางแปดสาย มรรคแปดนี่นะ หรือว่าทำอริยมรรคทั้งแปดนี้ หื้อเป๋นเอคตาจิต เอคตาจิต หื้อเป๋นธาตุสาย หื้อเป๋นตางสายหนึ่ง สายเดียวกั๋นได้ ผู้นั้นดับทุกข์ได้ ก็คือละตัณหาได้ ทุกข์ดับไปหมด หลังจากตี้ทรงแสดงพระปฐมเทศนาจบลงแล้ว ปัญจวัคคีย์ตังห้าก็ได้นั่ง ซึ่งก็นั่งฟัง ฟังเปิ้นเตสน์ไป แป๋งกระจิตกระใจ๋กระแสตามธรรมไป อยู่มีเพียงท่านอัญญะ มีท่านโกณฑัญญะว่า ได้ดวงต๋าหันธรรมนี่ ว่าสิ่งใดสิ่งหนึ่งมีความเกิดขึ้นก็เป๋นธรรมดา สิ่งใดสิ่งนั้นทั้งปวงก็ย่อมดับเป็นธรรมดา ย่อมเป็นไปเป็นดับไปเป็นธรรมดา เกิดขึ้นตั้งอยู่ดับไปเองอะ ท่านจึงทูลขออุปสมบท นี่ ขอเปกเป็นตุ๊เจ้า เป็นพระอริยสงฆ์องค์แรกของโลกเนอะ พระอัยยาโกณฑัญญานะ ไผเป็นตุ๊เจ้าองค์แรกของโลกนะ หลวงตอบไปเลย ว่าอัยยาโกณฑัญญะนี่ แสดง เปิ้นนั้นขอแสดงตน แสดงโต ขอทูลอุปสมบท เป็นตุ๊เจ้าองค์แรกของโลก ส่วนว่าท่านวัปปะก็ดี ท่านภัททิยะก็ดี ท่านมหานามะก็ดี หรือว่าท่านอัสสชิ แม้จะบ่ได้ดวงตาหันธรรมในวันนั้น แต่ก็ได้ฟังพระธรรมเทศนากันอื่นภายหลัง ในภายหลัง แล้วก็ได้ดวงตาหันธรรมภายหลังมา ก็เป็นอริยสงฆ์เป็นไปตามลำดับไปเนี่ย ฉะนั้นในวันเดือนเป็ง เดือน 10 นี่นะ วันเนี่ย 10 เป็งอะลุงเอ้ย จึงเป็นวันที่พระรัตนตรัยสมบูรณ์ที่สุดในโลกเนี่ย คือพระรัตนตรัยได้บังเกิดในวันอาสาฬหบูชา นี่ วันนี้นะ ครบไตรนะ พระพุทธ พระธรรม พระสงฆ์ ครบวันเนี้ย วันเข้าพรรษา วงล้อแห่งธรรมก็คือธรรมจักรได้หมุนไปในวันเพ็ญเดือน 8 หรือว่าเดือน 10 ก็คือวันคล้ายวันเนี้ยนะ พระธรรมเกิดขึ้นแล้วในโลกนี้นะ พระธรรมเกิดขึ้นแล้วในโลกนี้ กระหึ่มก้องขึ้นแล้วในโลกนี้นะ ธรรมรัตนะบังเกิดขึ้นแล้ว สังฆรัตนะบังเกิดขึ้นแล้ว พร้อมกันเสียงกึกก้องแห่งธรรมนะ เมื่อว่าวันเพ็ญ วันเพ็ญนี้ก็ได้เวนมาครบรอบใด ครบรอบคราวใด ทำหื้อพวกเฮาหวนระลึกนึกถึงพระมหากรุณาธิคุณขององค์พระผู้มีพระภาคเจ้า จึงได้จัดเครื่องสักการะอามิส มีดอกไม้ธูปเทียนของหอม พร้อมกันไปยังปูชนียสถาน อันเป็นที่ประดิษฐานพระพุทธรูปเจ้าจำลองรอยพระบาทก็ดี หรือว่าพระบรมสารีริกธาตุเจ้าก็ดี แล้วก็ทำการสักการะปูจาไหว้พระสวดมนต์กันนี้นะ สรรเสริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ ส่วนว่าเป็นส่วนหนึ่ง เพราะว่าส่วนนี้เป็นอามิสบูชา นี่ เป็นเหตุหื้อได้ผลาอานิสงส์ คือได้รับความสุขใจอิ่มใจ ได้ปีติความยินดีปรีดาปราโมทย์ เป็นความเจริญตางใจ นับเข้าเป็นมงคลอันสูงสุดในพระพุทธศาสนา ดังบาลีที่ได้ยกขึ้นเป็นอุเทศบท เบื้องต้นนั้นว่า ปูชาจะปูชนียานัง เอตัมมังคลมุตตมัง การปูจาบุคคลที่ควรปูจานะ เป็นมงคลอย่างสูงสุดเนอะ แต่บ่ใจ้เต้านั้นเนอะ บางต้านบางคนก็ยังปูจาพระผู้มีพระภาคเจ้า โดยการปฏิบัติธรรมสมควรแก่การปฏิบัติ นอกเหนือไปจากอามิสปูจาแล้ว บางท่านก็ยังสมาทาน มีศีลห้า ศีลแปด หรือว่าศีลอุโบสถ เวียนเตียนฟังพระธรรมเทศนา ทำสมาธิภาวนา นะ บำเพ็ญสมถกรรมฐานและวิปัสสนากรรมฐาน ถือว่าเป็นวัน เป็นการปูจา เป็นการขัดเกลากิเลสกายวาจาใจของตนเอง หื้อเบาบางห่างหาย วายวางจากอกุศลมูล มีโลภะ โทสะ โมหะ อี้เป็นต้นเน้อ บางต้านบางคนก็ละได้เป็นการทำชั่วคราว ชั่วครั้งชั่วคราว เปิ้นว่า ชั่วมื้อชั่วยามนะ เปิ้นว่าเป๋นตถาคตประธาน ก็ยังดีกว่าตี้บ่ฮู้ขูด บ่ฮู้ขัด บ่ฮู้ละวางเนี่ย ป่อยหื้อพอกพูนยิ่งขึ้น จ๋นเป๋นสนิมขึ้นเกลอะอี้นะ บางท่านก็สามารถเนาะ สามารถสะกดไว้ กั้นไว้ ข่มไว้ได้ อย่างเปิ้นละเลิกอะเนาะ 3 เดือน วัสสา 3 เดือนเนี่ย เปิ้นบ่แตะต้องเลยนะ ตังอบายมุขต่างๆ ชั่วขณะ ได้ข่ม 3 เดือนก็ดี เหมือนหินทับหญ้าเนี่ย เปิ้นว่านะ เป๋นอันวิกขัมภนะ ขัมภนปหาน ก็ยังดีกว่าบ่ทำอะหยังเลย นี่ หรือว่าป่อยหื้อเกิด ป่อยหื้อกิเลสมันมาเชือดเฮาอะ มันมาเชือดเฮา หลิ้นเป๋นหุ่นอะ หื้อเฮาหลิ้นเป๋นหุ่นอะ เปิ้นว่าป่อยหื้อมันเข็นบท หื้อเฮาแสดงไป แสดงต๋นเป๋นคนโลภ คนโกรธ แล้วก็เป๋นคนหลง แม้จะอดจะกั้น จะสะกดข่มไว้ก็ยังดี ยังดีกว่าป่อยมันไปต๋ามมา ออกมาเพ่นพ่านนะ กิเลสเนี่ย หรือยิ่งไปกว่านั้นนี่ ใผจะฮู้ได้ว่า อาศัยยังบางท่านละกิเลสบางชนิดได้เด็ดขาด เป๋นเปิ้นว่าสมุจเฉทปหาน ก็เป๋นก๋านตี้ว่าปู๋จาพระผู้มีพระภาคเจ้า โดยก๋านปฏิบัติปู๋จา เป๋นก๋านปู๋จาอย่างสูงสุดในพระพุทธศาสนาเนาะ นอกจากตี้ทำต๋นหื้อเบาบางห่างหายจากตุ๊กข์โศกโรคภัยแล้ว ยังเป๋นก๋านสร้างความมั่นคงหื้อแก่พระศาสนาโดย สร้างสันติสุขหื้อแก่สังคมโดย เพราะว่าถ้าหากว่าทุกคนนะ ถ้าหากว่าทุกคนในสังคมปากั๋นลดความหันแก่โตลงหื้อนัก บ่โลภ ฮู้จักแบ่งปัน เอื้อเฟื้อเผื่อแผ่แก่กั๋นและกั๋น บ่โกรธ ฮู้จักอภัย ฮู้จักอโหสิกรรม มีเมตตากรุณาต่อกั๋น บ่หลงงมงายนะ เปิ้นว่าบ่หายก็ต๋ายทั้งเป๋นนะ บ้านเมืองของเฮาก็จะอยู่ร่มเย็นเป๋นสุขเน่อ เพราะบ่มีสุขอื่นใดเต้ากับสุขอันเกิดจากความสงบนั้นบ่มีละ ก๋านปู๋จาพระตถาคต พระอรหันตาเจ้า สัมมาสัมพุทธเจ้า โดยอามิสก็ดี โดยก๋านปฏิบัติปู๋จาก็ดี เปิ้นว่าเป๋นเรื่องตี้ควรอนุโมทนาเน่อ แม้พระบาทสมเด็จพระเจ้าอยู่หัวก็ยังทรงสนับสนุนเน่อ ในหลวงของเฮานี่เปิ้นก็ยังสนับสนุนมาแต่เหิงอ่ะ แต่เนิ่นเมินนานละ ก็ยังหื้อมีก๋านวันหยุดวันสำคัญเช่น เปื้อหื้อข้าราชก๋านได้มีโอกาสไปปู๋จาพระคุณของพระผู้มีพระภาคเจ้า ผู้เป๋นเจ้าของศาสนา อนุญาตหื้อข้าราชก๋าน เปิ้นได้มาบวชก้า 15 วันก้า เดือนนึ่งก้า หรือว่าวัสสานึ่งก้านะ ขอหื้อต้านสาธุชนพุทธบริษัทตังหลายลองกึ๊ดเปรียบเทียบเอาง่ายๆ ว่า บ้านช่องห้องหอของเฮาเนี่ย ถ้าเฮาว่าบ่หมั่นปัดหมั่นกวาดฮักษา บ่ทำความสะอาด มันก็จะสกปรกรุงรังนะ ผ่ออย่างมุ้งกระต่ายนะเนาะ เมื่อความสกปรกเข้ามายึดพื้นที่เข้าแล้วเนาะ ความสะอาดนั่นก็จะหนีหายไปว่ะ แต๊ก่ะเนาะ แต่ว่าถ้าหากว่าเฮาไล่ความสกปรกไปได้ ความสะอาดนั้นก็จะมายึดครองนี่ ใจ๋ของคนเฮาก็เฉกเช่นเดียวกัน ถ้าหากว่าเฮาหมกมุ่นครุ่นคิดแต่เรื่องก๊าเรื่องขายนะ เป๋นป้อก๊านายขาย เรื่องได้เรื่องเสียอี้นะเนาะ เรื่อง เปิ้นว่าเรื่องเมีย เรื่องผัว เรื่องลูกๆ หลานๆ ความหม่นเหล้าเศร้าหมองบ่ผ่องใสอี้นะ ก็จะเข้ามายึดพื้นที่ได้ ถ้าเฮาหยุดบ่กึ๊ดอี้เนาะ พักหลบกั๋นสักวัน หามานึกถึงแต่เรื่องดีๆ ของดีๆ เช่น นึกถึงพระพุทธเจ้า นึกถึงพระคุณของพระองค์ นึกถึงนะ ก็คือนึกถึงพระปัญญาธิคุณ พระบริสุทธิคุณ แล้วก็พระมหากรุณาธิคุณ แล้วก็น้อมเอาพระคุณนั้นมาใส่ไว้ในจิตในใจ๋เฮา เมื่อความดีเข้ามายึดพื้นที่ได้แล้ว เฮาก็จะมีแต่ความเบาสบาย คลายความกังวล ก็บ่มีความหม่นเหล้าเศร้าหมองแต่อย่างใด อันนี้ก็เป๋นประโยชน์ใน และก็เป๋นอานิสงส์ตี้หันๆ กั๋นอยู่ และเป๋นสิ่งตี้ทุกๆ คนทุกๆ ท่านทำหื้อเกิด หื้อมีขึ้น ปัจจัยสิ่งตี้เหลือวิสัยของเฮานะ เวลานี้ก็ยังบ่สายจนเกินไปนะ หากท่านยังสู้ได้อีกนี่นะ ถ้าหากท่านว่าท่านสู้ได้อีก ก็รีบไปวัดตี้อยู่ใก้ๆ บ้านของท่าน วัดในพื้นที่เฮาน่ะ ในชุมชนเฮาน่ะ ไปเลย ไปหาตุ๊ลุงทาเขาหั้น เปื้อสวดมนต์โดยกั๋น สวดมนต์ทำวัตรเจ๊า ทำวัตรเย็น เวนเทน รับศีลภาวนา ฟังเทศน์ฟังธรรม ก็ยังตันอยู่ในวันนี้นะ ศรัทธาเนอะ ถ้าจะไปนอนวัดนอนวาก็ปกผ้าไว้ ก็ขอเจิญจาวปุทธเฮาถ้วนหน้า ทุกถ้วนหน้าว่า วันอาสาฬหบูชาวันนี้นะ เฮาก็จะต้องทำความดีอันหยังสักอย่างหนึ่งนี่นะ เปื้อเป๋นก๋านปู๋จาพระพุทธเจ้า อย่างน้อยก็ไปสวดมนต์ไหว้พระ ฮักษาศีล ได้ไปทำสมาธิภาวนาน้อมเอาพระพุทธคุณของพระพุทธองค์ มาใส่ไว้ในจิตในใจ๋ก็ยังดี อันนี้จัดว่าเป๋นก๋านปู๋จาอย่างสูงสุดต๋ามพระบาลีตี้ว่า ตี้ยกขึ้นในอุเทศบทเบื้องต้นนั้นว่า ปูจาจะปูชนียานัง เอตัมมังคลมุตตมันติ คลมุตตมังนี่นะ จัดแสดงพระธรรมเทศนา โอ้ จะจบแล้วนะลุงเด้อ อาตมาภาพจัดแสดงพระธรรมเทศนาก็หันว่าสมควรแก่กาลเวลา ก็จะขอสมมุติอยู่ที่ลงปรุงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้ว จบไปแล้ว ศรัทธาญาติโยมตังหลาย นี่ธรรมของหลวงปู่เนอะ ตุ๊อุ้ยเฮา หลวงพ่อบุญปัน ปุญญธรรมโม เปิ้นเกยเตสน์ออกมาวิทยุพุทธเมื่อปี๋ 54 แล้วนะดู อันนี้นะ พระธรรมเทศนาวันอาสาฬหบูชาจบลงไป เฮาเอาปอนหื้อหลวงปู่เฮาก่อนเนอะ ตุ๊อุ้ยเฮาก่อนเนอะ ตุ๊อุ้ยเปิ้นก็ฟังอยู่หั้นเนาะ เฮาก็ตั้งจิตอธิษฐานขอหื้อหลวงปู่มีอันสุขภาพพลานามัยสมบูรณ์แข็งแรงเนอะ เปิ้นอยู่วัดแม่โป่งดอยสะเก็ดปู้นเนอะ นะ แล้วก็หมู่เฮาเจ้าข้าตังหลายก็ฮับปอนพร้อมกั๋นไปเลยเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอาแล้ว อุ้ยดาเขื่อนแก้ว เมืองฝางอะ ฟังอยู่ก้า อุ้ยดา อุ้ยดาอายุ 97 แม่แก้วก้อนแป้นด้วยเน่อ แม่แก้วเขาฟังอยู่แล้ว เมืองฝางอะเนาะ แม่อาย บ้านห้างต่ำ อ้าว จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย โอ้ เลยพักเบรกมาหน่อยนึ่ง กะเดี๋ยว ตุ๊ลุงก็ยังจะพักเบรกอยู่หน่อยนะ ศรัทธาญาติโยม โอ้ ก่อน คอแห้งยาวๆ เดี๋ยว ตุ๊ลุงจะพักเบรกก่อน เดี๋ยวก่อนเน่อ อันนี้ก็คอมนี่ก็มันบ่ใจ้หังตุ๊ลุงอะ เพราะว่าอันหังตุ๊ลุงก็เอาซ่อมจะดีบ่ดีก็ยังบ่ฮู้ตวยนะ กะเดี๋ยว ตุ๊ลุงจะเซาะหาเพลงก่อน ก็เป๋นหังตุ๊ลุงก็แป๊บเดียวนะกะเนี่ย เพราะว่ามันบ่ใจ้หังตุ๊ลุงนะกะ เดี๋ยวก่อนเน่อ ตุ๊ลุงจะเซาะหาเพลงเบรกก่อนนะ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ มีนี่ มีนี่ เดี๋ยว เอาตรงแต่งเขาดิ อันนี้ก็ตุ๊ลุงก็เทคโนโลยีก็บ่ใจ้แกว่นนะ จั่งกะปิดกะเปิดอะเนาะ เอาดอยแสงธรรมก่อนเนาะ ว่าใจ้หอเนี่ย ใหญ่ บ่ใจ้เพลินพรหมแดนนี่เนี่ย มันเป๋นลายกะ มันเป๋นลายกะตุ๊ ประเพณีเนี่ย เดี๋ยว ล่องสะเปาลำปาง เดี๋ยว โอ้ หายไปแล้ว เนี่ย เดี๋ยว ได้ ได้ ลอง ได้ ผมนี่ นี่ มีนี่ลอ กะเดี๋ยวลง เอาดอยแสงธรรมก่อนเน่อ ดอยแสงธรรม เพลินพรหมแดนธรรมะ เดี๋ยวตุ๊ลุงสันน้ำกำเดียวนะ สันน้ำกำเดียว โอ้ มีไหนอะ คนเฒ่า เฮ้ย กะลง ฟังไว้ลอ เป๋นหยัง เจ้าก็ตั้งไว้แต๊ๆ นี่ เอาเนี่ยเนาะ เอานี่ เอานี่ไป เดี๋ยว เอาเนี่ย เอาฟังเพลงเนี่ย เดี๋ยวตุ๊ลุงจะจิบน้ำเดี๋ยวลงเน่อ เดี๋ยวมาเล่านิทานหื้อฟังนะ เดี๋ยวเล่านิทานหื้อฟัง เดี๋ยว อดใจ๋รอสักกำเน่อ พระเจ้าเฮาเสียมชนาย ใส่บาตร อาจารย์ เจ้าเฮาชนะ ซุปเปอร์ซีเรียล เครื่องดื่มธัญญาหาร ซุปเปอร์ซีเรียลสูตรออริจินัล ขอนอบน้อมองค์พระผู้มีพระภาคเจ้า คุณพ่อแม่ ครูบาอาจารย์ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกจิบน้ำไปเนาะ พักเบรกจิบน้ำไป ก็มาอู้กั๋นต่อแถมนะ ในรายการสัพเพเหระเน่อ ปกิณกะ ค่อนลุงไก่แจ้ง ซึ่งก็ดำเนินรายการโดยตุ๊ลุงยอง ตุ๊ลุงก็ได้มาทำหน้าตี้เนาะ ก็อู้ไปโดย ผ่อหาอันในคอมโตย เพราะว่าอันคอมนี่ก็กะเดียวก็ อันเจเจจะยกปิ๊กไปแล้ว เปิ้นยืมมาหื้ออันใด ทางตุ๊ลุงนี่จะไปใจ๋หา แล้วตอนเจ๊านี่เปิ้นมาขึ้นโบสถ์โบสถ์สดกั๋นตี้วัดพระธาตุสามเขต ตุ๊เจ้าปิ้น 50 ปู้นเน่อ ตี้เปิ้นขึ้นโบสถ์วันนี้นะ ก็ลองตอนบ่ายก็จะได้ไปย้ายโฮงยา ก็ไปย้ายอัน ย้ายสั่งก็ได้ไปตางสันป่าตองปู้นจ้ะ อาการมันหนักว่ะ ก็เหมือนรถนะ กะรถเนาะ เฮาซื้อรถเก่าอะ ก็ขี่ไปซ่อมไป อันนี้เกยเสี้ยงกะมานะ ปวดตัว 4,000 ปลายก่อนนะ ซ่อมก่อนอะ กุ้ม 70,000 เน่อ แล้วนี่มันออกอาการแถมแล้ว เพราะว่าตุ๊ลุงก็บ่ใจ้ไปเยียะหยังมันนี่ วันนั้นจะจัดรายการแตนอาจารย์เชื้อนะกะ ต้านพระครูอภิวัฒน์ เปิ้นว่าแตนอาจารย์เชื้อกำเน่อ มาเปิดแล้วดักแสบว่ะ นั่น บ่หื้อบ่อื้อนี่ ก็เลยสุดปัญญากะ นำไปร้าน โอ้ ร้านเปิ้นก็ว่า โทรมาบอก ตุ๊ลุง อันนี้มันซ่อมบ่ได้แล้ว อะไหล่มาอยู่กรุงเทพฯ ปู้นนะ โธ่ อะไหล่อยู่กรุงเทพฯ ปู้น มันหมดยุค มันตกรุ่นไปแล้ว ไอ้ว่าเปิ้นบ่ใจ๊กั๋นแล้วว่ะ ตุ๊ตุ๊ เฮ้อ บึดจะไปย้ายโฮงยาตอนบ่ายก่อน ตอนเจ๊าเปิ้นมาขึ้นโบสถ์ เอาละเนาะ ศรัทธาญาติโยมตังหลาย อู้ไปกั๋นไป วันนี้ก็เป๋นวันศีลเน่อ ผมก็ลุกมาแล้วนะ ลุกมาแล้วก็นะ ห่างโคดาโค จะไปวัดไปวา วันนี้เป๋นวันแรกของก๋านเข้าวัดเข้าวา เป๋นวันนั้นนี่กะ ฉะนั้นก็ศรัทธาญาติโยมเฮา เมื่อว่าเข้าวัดเข้าวาแล้ว เฮาก็จะได้ไปตานโก๊ะข้าวโฮงพ่องกา ตานขันข้าวขันน้ำหาญาติกาวงศาป้อแม่ เป๋นผีต๋ายเก่าเน่ามึนต่างๆ เน่อโลงเน่อ กิ๋นตานไปหาเขาเจ้าตังหลายตี้ล้มหายต๋ายจาก ตี้ล้มหายต๋ายจากไป เอาละ ตอนนี้ไปสนับสนุนมิตร นี่แปลว่ากาลกรณีชาดก โอ้โต นิทานเรื่องนี้ก็เน็ดเน่อ ศรัทธาญาติโยมตังหลาย ก็คือว่าคนตี้บ่ดีอะ ไปต้อนรับมันเยียะหื้ออี้นะ ในสายต๋าหันว่าคนนี้บ่มีกะโหนดกะเขา ไว้ใจ๋บ่ได้ ผ่ออย่างพกร้ายนะ แต่ใจ๋เปิ้นดีอะ เนี่ย เพราะว่าหันหน้าหันใจ๋เนาะ ศรัทธา อันนี้ก็เป๋นอย่างนั้นอะ ณ เชตวันวิหารเน่อ ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้นะ ตรัสชาดกเรื่องนี้ เปื้อว่าหื้อเป๋นประโยชน์ หื้อหันประโยชน์ของก๋านเกื้อกูลมิตรเนี่ย ความว่าเนาะ ศรัทธา เพลงออกอีกก้า ออกก้า ลืมปิดเพลงให้ก้า บ่ใจ้ก้า เดี๋ยวกั๋นเน่อ มีก่อก้า เดี๋ยว ลืมปิดเพลงก้า เดี๋ยว ปิดแล้วเหรอ ปิดเพลงละ ก็คือในอดีตของเฮาเนี่ย พระตถาคตของเฮาเนี่ย เปิ้นเสวยพระชาติเป๋นมหาเศรษฐีกั๋นเน่อ โอ้ เป๋นมหาเศรษฐีอยู่ในเมืองปาราณสีเนาะ ครั้งนั้นก็ยังมีสหายคนนึ่งเนาะ ตี้คบกั๋นมาแต่น้อยแต่เยาว์วัย เปิ้นอันคบกั๋นมา ปะโต้ คบกั๋นมาแต่เป๋นละอ่อนละ แล้วก็คือว่ามันมีจื้อว่ากาลกรณีนะ จื้อกาลกรณี ก็มีความว่า แปลว่ามาขอความจ้วยเหลือว่ะ ขอความจ้วยเหลือในฐานะว่าเป๋นเปิ้นเก่า มหาธนมหาเศรษฐี ก่อนนี่เป๋นละอ่อนหลิ้นตวยกั๋น แล้วก็เศรษฐีนั้นก็หื้อก๋านสนับสนุนเน่อ ฮับไว้นะ ฮับไว้อยู่ในบ้านในเฮือนนั่นเนาะ แม้แต่ว่าเสงส่วนมากตังหลายเนาะ บริวารญาติมิตรลูกเต้าเหล่าหลานเหลนนี่ เปิ้นก็บอกว่า ไปคบคนนี้นะ มันไว้ใจ๋บ่ได้นะ โอ้ น้ำจิตน้ำใจ๋มันก่อนเนาะ คบกั๋นมาแต่น้อยละ คบกั๋นมาตั้งแต่เมื่อเป๋นละอ่อนแล้วอี้นะ มีเสียงคัดค้านว่า เสียงคัดค้านของคนรอบข้างว่ามันบ่ดีนะ พอดีอยู่มาวันนึ่งเนาะ ต้านเศรษฐีนะก็ไปทำธุระต่างบ้านต่างเมืองไปไก๋หลายวันอะนะ จึงฝากบ้านไว้กับสหาย แล้วก็ยังมีคืนนึ่งเนาะ ปรากฏว่ากาลกรณีนี่นะ ก็มานั่งเฝ้าบ้านเฝ้าจองของต้านเศรษฐี อย่าบ่ลดละ เหมือนกับยามเฝ้าบ้านเนี่ยนะ ทั้งคืนน่ะ ตกดึกมาว่ามีกลุ่มโจรว่ะ ย่องๆ เข้ามาจะมาปล้น แต่กาลกรณีนี่นะ ก็เป่าสังฆ์อะเนาะ เป่าสังฆ์อะ เปิ้นเป่าสังฆ์หื้อมันดังเลยกะ โอ้ อย่าไปเป่าตูดนั่นน่ะ ปดตดตี๋กลองปลุกหื้อคนตังหลายในบ้านในจองว่าปลุกระดมกั๋นมาไล่โจรหนีมา ขโมย ขโมยกะ ตัวคนตังหลายก็ตื่นมาก็กำปืนผาหน้าไม้มา ไล่ต้านเศรษฐี เอาไปไล่เศรษฐีเจ้าบ้านเยอะ ไล่โจรน่ะ เอาบ่า เอาต๋ายบ่า เอาต๋ายบ่า โอ้ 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 โดยจุยหมาพองหยังพองกะ ปดโต ปรากฏว่าโจรตึงกองทัพ แตกตื่นกั๋นไปอย่างบ่เป๋นท่าเลยว่ะ ดู โอ้ ทำหื้อบ้านจองของต้านเศรษฐีปลอดภัยในคราวเดียวกั๋น นี่ เมื่อว่าต้านเศรษฐีเนาะ กลับมาแล้วเนาะ นายกาลกรณีก็จ้วยหื้อต๋น ฮู้ข่าวว่านายกาลกรณีเนี่ย จ้วยหื้อต๋นนั่นน่ะ ครอบครัวทั้งหมดน่ะ ป๊นจากภัยจากถูกขโมยโจรปล้น ก็จึงมีความปีติยินดีนะ บอกหื้อบริวารญาติมิตรว่า เนี่ย คนเฮาจะไปหันการ่างกาย ร่างกายเปิ้นเป๋นปุ่มด้อย มีกาโหนดกาเขาก็ดี พิกลพิการก็ดี แต่ใจ๋เปิ้นดี เนี่ย หื้อหันในใจ๋ ในจิตในใจ๋เปิ้น เมื่อว่ารูปชั่วตัวดำแต่ใจ๋ดี อี้นะเนาะ เปิ้นว่าอย่างนั้น เปิ้นว่าจะไปดูถูกคนกิ่วปูกิ่วดอย เฮาก็ผ่อหัน ขนาดลูกหลานจันจะได้เป๋นแก่วัดเอี้ย แล้วก็ในกาลต่อมาเนาะ เศรษฐีก็ เปิ้นก็ว่า เศรษฐีก็กลับมาสู่ ว่า นางกาลกิณีนี่นะ ช่วยหื้อป๊นจากภัยจากก๋านปล้น จึงกล่าวสรรเสริญตวยนะ กล่าวสรรเสริญเป๋นมิตรตี้ฮู้คุณ แม้ว่า แล้วก็มอบเนาะ สมบัติหื้อมากมายว่าดู จากนั้นมาบ่มีใผเลยนะ ตี้จะมากล่าวถ้อยคำดูถูกนายกาลกิณีอีกต่อไปเนี่ย ในกาลต่อมา นายกาลกิณีเนี่ยก็คือเป๋นสหายเนี่ยก็คือสหายของนายอนาถปิณฑิกเศรษฐีนะ ส่วนเศรษฐีนั่นก็คือองค์พระตถาคต ข้อคิดเรื่องนี้เปิ้นก็บอกว่า มิตรย่อมรู้จักเกื้อกูล นี่ มิตรย่อมรู้จักเกื้อกูล อย่าไปลืมเปิ้นเก่าเน้อ อี้นะเนาะ ศรัทธาญาติโยมตังหลาย เอาแถมเรื่องนึ่งลงเน้อ อัฏฐสัททะวา อัฏฐสวาระชาดก นี่ อันนี้นะ แห่งตางแห่งสุข ตางสุขใจ๋ ตางแห่งสุขมีหยังพ่อง อี้นะ ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้หื้อแก่ต้านเศรษฐีหื้อฟัง เปิดจี้หื้อหันตางตี้ทำหื้อเกิดประโยชน์ ความว่า ในอดีตพระตถาคตของเฮา เปิ้นก็เสวยพระชาติเป๋นเศรษฐีแถมแล้ว อยู่เป๋นเจ้าเมืองปาราณสี นี่ แล้วก็มีบุตรผู้เฉลียวฉลาดเป๋นอย่างมากนะ มีบุตรคนนึ่งก็คือมีลูกคนนึ่งอะ มีความหลักความแหลมเฉลียวฉลาดอย่างมาก อยู่มาวันนึ่งบุตรของเศรษฐีนั้นก็มาถามว่า ป้อ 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 เปิ้นถามว่า คืออัฏฐสทวาระอี้นะ ก็คือทางประโยชน์ ทางแห่งประโยชน์ เศรษฐีก็จึงตอบว่า จะอี้ เปิ้นว่า โอ้ ทางประโยชน์มีก็อีกอย่างอี้กะลูกนะ อี้ปอจะอู้ฟังไอ้นะ ทางแห่งประโยชน์มีอยู่หกประการด้วยกันเนอะ มีหกอย่างหกประการด้วยกัน คือ ความบ่มีโรค นี่ ข้อที่หนึ่งนะ ความบ่มีโรคภัยไข้เจ็บ โอ้โธ่ อันนี้นี่สุดยอดเนอะ ถ้าว่าไผตี้ว่าเกิดมาแล้วมีโรคภัยไข้เจ็บ เตียวได้ไปปิ๋นนี่นะ อย่างอุ้ยดาเนี่ยเนาะ อุ้ยดาเขื่อนแก้วเนี่ยนะ ปวดโต เดิมเปิ้นอุ้ยดาเนี่ยเปิ้นอยู่พิโดตำบลบ้านเป่าเปิ้นนะ อยู่บ้านก้างหงอะ เปิ้นไปอยู่เมืองฝาง ปวดโต ไปตั้งเมื่ออายุ 10 ปลายกะ แล้วเปิ้นก็บอกว่า มีโรคภัยไข้เจ็บอะ มีการระบบหูนี่ เอาต้องอู้ดังๆ อะ หูนี่ 97 ปีแล้วเนาะ ขนาดฟังรายการตุ๊ลุง เอาวิทยุแนบเข้าหูนะ เปิดก่อยๆ อะ เปิ้นอยู่สองเฮือนสามเฮือนได้ยินอยู่อะ ก็ฮู้จักป้องกันเนอะนะ โรคภัยไข้เจ็บมีมาเบียดเบียน อโรคยาปรมาลาภา ความไม่มีโรคภัยไข้เจ็บเป็นลาภอันประเสริฐเนอะ โอ้ ฮู้จักป้องกันบ่หื้อเกิดโรคนะ ก็อันดีกินก็ควรกิน อันดีบ่ดีกินก็บ่ควรกินนะลูกเนอะ ปิ้นน้ำปูก้าจีนควายเผือกนะ กินบ่ได้ไปกิน ของอาหารแสลง ได้ไปนอนโฮงยาก็ย้อนมานะ น้ำปู แล้วก็ต่อไปศีลเนอะ ศีลก็บ่ทำหื้อผู้อื่น แล้วก็ตนเองเดือดร้อน นี่ และต่อไปมีพุทธานุมัติ ก็คืออยู่ในโอวาทของผู้ที่มีปัญญาเนี่ย เปิ้นว่าแล้ว อย่างพ่อแม่เนาะ ครูบาอาจารย์เนี่ย ฟังเปิ้น สุตะเนี่ย สุตะก็คือการฟัง คือฟังในสิ่งที่มีประโยชน์นะ มีประโยชน์นะ ธรรมานุวัตร อันนี้ก็คือบ่ทำทุจริตนี่ อรินตา ก็คือมีจิตแน่วแน่มั่นคงในการทำสิ่งต่างๆ มีธรรมะหกอย่างนี้ เปิ้นเป๋นว่าเป๋นทางที่ก่อหื้อเกิดประโยชน์อย่างมากมายแน่ ในกาลต่อมากุมาร 7 ขวบนะ เป๋นลูกนะ บุตรเศรษฐีนะ ก็คือมาเป๋นบุตรเศรษฐีนั่นน่ะนะ แต่บิดาในครั้งนั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดวันนี้เปิ้นบอกว่า ผู้มีปัญญาย่อมทำในสิ่งที่มีประโยชน์ทั้งนั้น นี่ จบลงไปศรัทธา จบลงไป ตุ๊ลุงก็ว่าจะแถมหื้อแถมเรื่องหนึ่งนะศรัทธาเนาะ แม้ว่าตุ๊ลุงจะเล่ากระตุกกระตักพ่องก็ตามยี่ห้อตุ๊ลุงน่ะนะ เพราะว่ามันอ่านหนังสือจ้านะ ก็ฟังไป เดี๋ยวฟังไปก็หลับไป ก็ไปว่าหยัง ไปหลับนะโลงเด้อ เดี๋ยวไปวัดอยู่นะ สาระนะ มหาสารชาดกนี่ วานรขี้ขโมยนะ วานรนี่มันก็ตระกูลวอกนะโลงเด้อ วอก ลิง กาง นางนีต่างๆ เนี่ยก็คือวานร ณ เจตวันวิหาร เจตวันวิหาร พระพุทธเจ้าหันพระอานนท์เนาะ นำจุลมณีปิ่นปักผมของพระเจ้าโกศลมาโดยปลอดภัยนะ มาโดยปลอดภัย จึงตรัสชาดกเรื่องนี้หื้อฟังความว่า ในอดีตพระเจ้าพรหมทัตเป๋นพระราชาของเมืองปาราณสี วันหนึ่งเน่อพระองค์ปาเตวี พระเทวี และก็บริวาร ข้าราชบริพารทั้งหลายไปพักผ่อนตี้สระน้ำโบกขรณี พระเทวีก็จึงถอดเครื่องทรง เครื่องประดับ เครื่องทรงมีมุกมีเพชรนิลจินดาตี้เปิ้นประดับทรงเปิ้นน่ะนะ เอาไว้ตี้ฝั่งน้ำ เอาไว้ตี้ฝั่งน้ำ แล้วก็ปากั๋นไปหลิ้นน้ำอย่างสนุกสนานสำราญใจ๋ตึงข้าราชบริพาร ทำหื้อวานรตั๋วนึ่งมันขี้หัวขโมยแล้วเนี่ย โอ้ อีวอกนั้นลุงมาว่ะ ลุงมาแล้วก็กำเอาเครื่องขโมย เอาเครื่องประดับไปอะ เพชรนิลจินดาน่ะ คันพระเทวีขึ้นจากน้ำมา ปดตะก็เอะอะโวยวายก่ะ โอ้ เครื่องประดับหายไปหมด โอ้ ทำหื้อนายพรานป่าคนนึ่งเน่อ ตี้ก่ำลังยับป๋าอยู่ในบริเวณใก้ๆ นั้นตกใจ๋อะ ทหารก็เลยยับไว้ อันนี้มันมีพิรุธบ่า ยับ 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 จับมาก็มาสอบสวน ก็ด้วยความกลัวมันก็ปัดอะเนาะ ความจริงมันบ่ฮู้เรื่องสักอย่างนะ ไอ้พรานนี่นะ มันไปยับป๋าบ่เนาะ พรานนี่นะ หลังจากนั้นเนี่ย นายพรานป่าก็ซัดตอดไปถึงท่านเศรษฐีนะ ท่านเศรษฐีอะ โอ้ เศรษฐีตี้ไหนนะ บอกเศรษฐีนั้นลักไว้นะ เศรษฐีนั้นก็โดนยับมาสอบสวน เศรษฐีนั้นก็หาว่านางทาสีนะ นางวรรณทาสีนะ บอกอัน ปัดไปตางนางวรรณทาสี เปิ้นบ่ฮู้เรื่องซะหน้อย ไปป่ายโตษซะเปิ้นนี่ โดยความโกพระอาญานะ ทำหื้อเรื่องนี้นะ วุ่นวายกั๋นไปมากมายนะ ตามๆ กั๋น ภายหลัง อำมาตย์ผู้ตี้เข้ามาสอบสวนเรื่องราว เปิ้นมีปัญญาโด สอบสวนว่าใผเป๋นหัวขโมยตี้แท้จริงนี่นะ ก็ฮู้ว่า เอ๊ะ จะมีวานรเน่อ จะมีวานรตั๋วนึ่งนะ โดยก๋านแสร้ง เปิ้นแกล้งนะ เปิ้นแกล้งแต่งเอาอันเพชรนิลจินดาของปลอมนะ ปดตรวจใสวัดๆ เป๋นของปลอมเท่านั้นน่ะ แต่วอกนี่ ลิง วานรนี่มันบ่ฮู้อันใดเป๋นของปลอม มันก็ เปิ้นเอาตังวะ คือว่าเอากาว เปิ้นเรียกว่าหยังก็ เปิ้นเอามาตาตี้บริเวณนั้นนะ เปิ้นเอาน้ำยา เอาตา เอาคล้ายๆ กับตังอะ ตังหรือว่ากาวนั่นนะ เอามาทาไว้ เป๋นยางกะ เป๋นยางไหม้ไว้ เป๋นยาง ต่อมาวานร ไอ้โตอันนั้นน่ะ โตทำหื้อเปิ้นเดือดร้อนน่ะ กระโดดมา แต่ว่ากระโดดลุกจากเก๊าไม้มาว่า มายับ มาจับเอาเครื่องประดับกะ ปดโตไปมี รอบสองนี่ก็โดนติ่มเป้ากับหลักฐานติ่มมือนี่เนาะ เค รื่องประดับก็ติดมือก็สวะไหนก็สวัดไหนก็ได้วะ เปิ้นว่าสลัดก็ไม่ออกวะ สวัดมืออยู่พึกๆ ก็บ่ออก ปดโต้ อามาตย์ก็จึงกล่าวว่า เนี่ย วานรตัวเนี่ยเป๋นต้นเหตุ ทำหื้อบุคคลตังห้านั้นเดือดร้อนภัยไปต๋ามๆ กั๋น เปิ้นบ่ฮู้เรื่องอี่โหน่ยเนี่ย ตั้งแต่นายพรานไปอะ ดูแผวเศรษฐีหมู่นั้นนะ เศรษฐีเสียเงินไปจัดหลายอะเนาะ เปิ้นบ่ฮู้เรื่องฮู้ราวนี่ มานาบโตใส่เปิ้นนี่ เพราะวานรตัวเนี่ยเป๋นต้นเหตุนี่ เป๋นต้นเหตุ บุคคลตังห้านั้นเปิ้นบริสุทธิ์เน่อ เปิ้นก็เลยยับไอ้เจ้าวานรขี้ขโมยนั้นไปในที่สุดเนาะ แน่ เอาไปลุง เอาไปใส่คอกหมดแล้ว ไอ้วานรนี่ ในกาลต่อมาพระราชานั้นก็ ในครั้งนั้นก็คือพระอานนท์เนี่ย อามาตย์ผู้มีปัญญานักนั้นก็คือ ตี้เปิ้นออกอุบายยับลิงยับวานรนั่นนะ คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า จงใจ๊ปัญญาจ่วยแก้ไขปัญหาเน่อ จบลงไป ศรัทธาญาติโยมตังหลาย เอามาเสนอสนองให้ศรัทธาได้ฟังกันเน่อเนาะ ตุ๊ลุงก็ได้ประชาสัมพันธ์เกี่ยวกับงานธรรมกรรมเนาะ ว่าก็แล้วไปแล้วนี้นะ แต่ว่านี่ก็แล้วไปแล้ว สำหรับตอดผ้าป่า ตอดผ้าป่าตี้วัดของอาจารย์เน้นหลักเนาะ วัดสันเหมิงก็แล้วไปละ จะได้ยอดเต้าใดเปิ้นอาจจะมาแจ้งบอกหื้อศรัทธาเฮาฟังกันเนาะ อันนี้ประกาศอันนี้ก็เน่อศรัทธาเน่อ เกี่ยวกับงานบุญเฮาเนี่ย เกี่ยวกับงานบุญตังหลาย ตุ๊ลุงติ๊กไว้ไหนเนี่ย เป๋นอรุณสวัสดิ์ทั้งนั้นเนี่ย 149 มันก็มีในเนี่ยลงนะ ตุ๊ลุงติ๊กไว้ อาจารย์เปิ้นส่งมาในไลน์ 149 ก็ประกาศเรื่องงานตานเตนนะกะ นี่ สำหรับเฮาจะไปตานเตนกันวันตี้ 23 24 25 เน่อศรัทธาเน่อ แจ้งบอกหื้อศรัทธาว่า อันเปิ้นจะไปกันก็คือหมายความว่าอันนี้แจ้งหื้อทุกๆ ท่านเน่อ หื้อจ่วยดึงกลุ่มเปิ้นรถตู้ตี้จะเดินตางไปถวายเตนทางภาคอีสานนครพนม ในระหว่างวันตี้ 23 24 25 สิงหาเน่อ หื้อเข้ากลุ่มนี้แล้วก็หื้อครบทุกคนนะ สายเวียงป่าเป้า จังหวัดเจียงฮายมีจ๋ำนวน 12 คัน สายเจียงใหม่ลำพูนมีจ๋ำนวน 27 คัน สายลำปางมีห้าคัน รวมกันแล้ว 44 คันเน่อ เบอร์โทรท่านพระครูอภิวัฒนวิกรมเน่อ วัดปากตางเจริญ 099 836 6322 099 836 6322 นะ แล้วก็จะได้แจ้งกำหนดการเดินทาง แล้วก็ในช่วงการเดินทางเฮาจะไปแจ้งพิกัด อาจจะได้แจ้งพิกัดเส้นตาง โลเกชั่น สถานที่ต่างๆ ตวยนะ และแถมอย่างหนึ่งขอแจ้งลูกทัวร์เน่อ ขอแจ้งทุกทัวร์ และก็แจ้งคนขับรถทุกท่านทุกคันตวย การรถเจียงใหม่ละปูนโดยเหมานะ คันหนึ่งก็ 15,000 แล้วก็เจียงฮายพะเยานั้น 16,000 นะ แล้วก็เก็บผู้โดยสารคนละ 1,500 ถึง 1,600 บาท แล้วก็จะเก็บเพิ่มค่าอาหารบำรุงตี้พัก คนละ 200 นะ ก็รวมตึงหมดก็บ่เกิน 1,800 เอาตีเป๋น 2,000 ไปเลยโหลนะ เปิดหูเปิดต๋าตึงเตื้อไปนอนตึง 3 คืนน่ะ ต่อคนเนาะ เกมว่าเด้อ นะ เอาเงินเดือนเบี้ยยังชีพสัก 2 เดือนนะโหลนะ แล้วก็รวบรวมคันละ 2,000 บาทนี่นะ คันละ 2,000 ตีไว้เลย แล้วก็หื้อผู้นำรถนะ ผู้นำของรถนี่ แต่ละคันนี่ส่งหื้อท่านพระครูอภิวัฒนวิกรมโดยโทร 099 836 6322 ภายในวันตี้ 10 เน่อ เอา ภายในวันตี้ 15 ปู้นนะ 10 สิงหาคมปู้น เปื้อจะได้บริหารเรื่องอาหาร จัดทำเบอร์สติกเกอร์ติดรถ เสื้อทีมนำเนาะ นะ คนขับรถนะ เปิ้นจะแจกเสื้อด้วยเนาะ เรื่องตี้นอนก้า แล้วก็บำรุงสถานตี้ต่อไป ส่วนว่าก๋านทำบุญนั้นก็ต๋ามสะดวกนะลุงเน่อ ต๋ามสะดวก เปิ้นบังคับละ ต๋อนตี้เฮาไปทำบุญตี้ปู๊นนะ แล้วก็หื้อลูกโทรทำบุญต๋ามเจตนา แต่ประชาสัมพันธ์หื้อใส่ซองจ๋ำนวนเก้าซองนะลุงเน่อ ใส่ 20 20 20 เสียงดื้อ เถิง 200 เดี๋ยวนี้ เก้าวัดเน่อ แล้วก็วัดละเต้าใดก็ต๋ามแต่เจตนา เปิ้นว่าเสื้อทีมสีขาวเน่อ เสื้อทีมสีขาวจะแจกหื้อคนขับรถเต้าอั้นเน่อ คนละหนึ่งผืนฟรี แล้วก็ส่วนคนโดยสาร ไอ้แม่เขาขะใดนะ ก็ซื้อเอาต๋ามเจตนา ราคาตั๋วละ 199 นะลุงเน่อ 199 ลืมตางร้าน ขอเพิ่มค่าสกรีน สแกนกับสกรีนเนาะ ภาพหน้าหลังตวย แน่ อันนี้เป๋นรายก๋านประกาศตี้อาจ๋ารย์พระครูส่งไลน์มาเน่อลุงเน่อ ส่งไลน์มานะ ตุ๊ลุงก็แจ้งประกาศไปเนาะ ศรัทธา ข่าวสารงานบุญมีพ่อง โอ้ วันตี้ 21 นี่ก่ะเนาะ ศรัทธา วันพูกแล้วก่ะ 21 อะ ตวย วันติ๊ดเนี่ยนะ เปิ้นก็จะมีงานอย่างวันตี้อันจะมีก๋านประเพณีสรงน้ำพระเจ้าศรีสองเมืองเน่อ แล้วก็พระธาตุพระบรมสารีริกธาตุเจ้าศรีสองเมือง เป๋นงานประจ๋ำปี๋เปิ้นเน่อ วันแรม 1 ค่ำนะ ก็ไปพบปะกั๋นตี้รอยต่อ เขตรอยต่อดอยนางแก้วเน่อ ก่อนเกมน้ำขมิ้นส้มป่อย ข้าวน้ำโภชนาหาร ใผจะไปเปิดโฮงตานเนาะ ใผจะไปทำบุญ ทำบุญกับตี้อันหั้นน่ะ ตี้พักหั้นนะ ค่าน้ำค่าไฟเปิ้นก็ยังใจ๊กู้เดือนกู้เดือนนะ ศรัทธา อันนั้นก็ปากั๋นไปเน่อ ดอยนางแก้ววันพูกนี่นะ 4 โมง 5 โมงก็ล้อหมุนน่ะเน่อ ก็จะเริ่มพิธีก็ 9 โมง 10 โมงเป๋นต้นไปเนาะ ศรัทธาญาติโยมเนาะ เหมือนปี๋แล้วอะนะ คนก็จะหลาย แต่วันนี้เปิ้นก็แยกกั๋นเนี่ย มหาสมชาติ ท่านมหาสมชาติเปิ้นก็จะมีก๋านตานผ้าป่าปูกระเบื้อง แหมเปิ้นบูรณะกุฏิเปิ้น แล้วก็ปลูกดอกปลูกดงตวยหลายอย่างนะ ท่านมหาก็ โธ่ คนของสังคมเหมือนกั๋นเน่อ ไปตี้ไหนตางใด จ้วยเหลือครูบาอาจ๋ารย์ ออกรายก๋านเนี่ย โอ้ ออกรายก๋านก็หนักตวยนะ เวลาครูบาอาจ๋ารย์บ่ได้ออกก็เปิ้นก็ออกแตนอี้นะ คนของสังคมเหมือนกั๋น ก็ขอขอบคุณ วันนั้นเปิ้นก็แตนตุ๊ลุงเหรอ เจ้าวันพัดน่ะเนาะ ก็มีวัดพรหมมงคลท่าล้อ 27 นะ ตักเข้ามาตางไลน์ พุทธิธรรมคนเดิม รองเจ้าคณะอำเภอลี้นะ วัดเนี่ยนะเนาะ ตางเมืองลี้ปู้นนะ แล้วก็วัดแม่ตื่น แล้วก็มีนะ พระครูนารงค์ โอ้ เจ้าหมูเนอะ อันนี้ปุ้นไปอยู่ทุ่งผึ้งจังหวัดน่านปู้นนะเนี่ยนะ เอาไหว้สานะครับเนอะ ส่งไลน์มา โยมพิสมัยจากนางแลลำปาง โอ้ ปอหลวงมงคลมูลชีพ ปอหลวงรวยเนอะ หนองเงิก หนองเงิกเนี่ย เปิ้นก็ฟังรายการตุ๊ลุงโดยตลอดนะ ขอบคุณปอหลวงเนอะ บรรจงกันทวงศ์ ไหว้สาตุ๊ลุงฟังอยู่เนอะ สุดยอดนี่วันนี้ ไอ้บรรจงนี่นะ เปิ้นอยู่น้ำดิบเหนือเนอะ ตำบลน้ำดิบ แม่แดงอำพรจากแตนดอกไม้ ไหว้สาตุ๊ลุงเจ้า อันนี้โยมจากดอยน้อยพัฒนาหนองหานสันทราย ฟังอยู่เจ้า โยมเกษณีโตย แล้วก็อันนี้เปิ้นก็อยู่ไหนเนี่ย สุขสันต์วันเข้าพรรษาเนี่ย โบกก้างเนาะ อยู่โบกก้างสันกำแพง รักศรัทธาในพระสัทธรรม แล้วก็ โอ้ ปอเล่งณรงค์กิติวงศ์เนอะ ปอเล่งปู้นแสนต้นมือปู้นนะ ฟังอยู่เนอะตุ๊ลุง สาธุ สาธุ ขอบคุณหลายๆ ปอเล่ง แม่ครูธัญญา กศน. ในกลางเวียงเจียงใหม่เนอะ เจริญปอนเนอะ แม่ครู โยม อันนี้ไอ้นิกรชายน้อยเนอะ อันนี้อยู่หนองหล่องเนอะ ป่าสวยเขา ฟังตลอด เอ้ยโด แม่สิรินทิพย์บุญเลิศ แม่สิรินบุญเลิศก็ฟังจากกรุงเทพฯนะ แรม แม่แรมนี่ก็จากแม่ทารบ ชัยปราการปู้นเนอะ แล้วก็ชมรมสกาย 66 โดย กลุ่มเทพารักษ์โดย แล้วก็บุญส่งจากลำปาง ไหว้สาครับเนอะ โยมพี่ ยุพิน หอมมาลา ปี้น้อยจากแม่โยก ฟัง 104 ชัดเจนดี ตุ๊ปีชาจากวัดป่าตาด ไหว้สานะครับเนอะ เจ้าคณะตำบลม่วงน้อย วัดป่าตาด เอิ้นไปตังปอครูสุทัศน์ กันทวังเนอะ ปอจานมคณายกเขาตวยเนาะ แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี แม่สมผัส แม่ย้อยสันทราย เอิ้นไปตังปี้น้องตังนั้นตวยเนอะ ปอเสี่ยวชัย ปอเสี่ยวทรัพย์เขาตวย ปอเสี่ยวทรัพย์ ปอเสี่ยวชัย น้ำดิบน้อย ดงนิมิตนี่นะ แล้วก็ปี้น้องตังใก้ตังไกลตวยตี้เปิ้นได้ฮับฟังกั๋นมาเนาะ แลงบึดนี่ตุ๊ลุงนี่บ่ได้ออกเตื้อเนอะ วันนี้วันเสาร์จะมีภาระหน้าตี้ 6 โมงถึง 2 ทุ่มนี่ขอลารายการ แล้วก็ตุ๊ลุงก็คือวันนี้วันศีลใหญ่อะ จะได้สวดมนต์ สวดโยโกฮ้องกั๋น ก็เป๋นวันศีลสำคัญตวย ก็ขอลารายการวันเมื่อแลงบึดกำเนาะ ศรัทธาญาติโยมตังหลาย โอ้ อันนี้อันใดมาเจ้า ตุ๊ลุงจะเปลี่ยนบรรยากาศนะ ศรัทธาเนอะ โอ้ วันนี้เปิดเจ้าไปก็แฮะ จะขอเปิดสายผ่อสักหน่อย เปลี่ยนบรรยากาศเนาะ ทักทายปี้น้องไปวัดกั๋นแล้ว เกมโตแล้วบ่อยนะ ห่างโคดาโคแล้วเนาะ ไอ้เนาะ อ้าว สายแรก 0899556506 เจริญปอน เจ้า หวัดดีเจ้า 21 ก ค แม่ปอหนุ่มเฒ่า งานมีเนอะเจ้า ตี้ศรีสองเมือง งานประเพณีมีมาต่อเนื่อง ถัดศรีสองเมือง เขตต่อเนอะเจ้า เขตดอยสะเก็ด ต่อเวียงป่าเป่า ขอเจิญเนอะเจ้าทำบุญ ขอโมทนา ก็ได้กุศล ฝากฮอมทำบุญก็ได้เนอะเจ้า ตามเจตนาเอาอาหนุ่มเฒ่า บ่โกนลูกเต้าเนินนาย ติดนิ้วไหว้สา ศรัทธาตังหลาย มันอยู่ตี้ใจ๋ได้บุญเนอะเจ้า กำยองวันละกำเนอะเจ้า กำว่าเยฮือเนอะเจ้า ภาษาไทยแปลว่าทำไมเนอะเจ้า แต่แถมกำหนึ่งสลัก สวัสดมือเนาะ ภาษาไทยแปลว่าสลัดมือเนอะเจ้า ไหว้สาเจ้า สวัสดมือลุบๆ อ่ะ เจริญปอน เจ้า ไหว้สาตุ๊ลุง โอ้ อันนี้น้องโบใส่ปากกาเนาะ เจ้า ฟังตั้งแต่เริ่มแรกแล้วเนอะ โอ้ ดีกะ ดีกะ ดอย ฟังดอยนางแก้วเนาะ พระบาทอุดม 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 ชัดเจนดีเจ้าตุ๊ลุง โอ้ ดีละ ดีละ ยินดีกับแม่สีทอง เดี๋ยวเนี่ยฝนตกผมละ โอ้ วันนี้ฝนเจ้ยดีแท้ เจ้า ได้ตกกะเจ้า มี เป่งลึ่ง เจ้า ไหว้สาเจ้า เจริญปอน 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์บ้านป่าแดดเนาะ เจ้า ชัดเจน เด้อ ฟังจะหลายคนเด้อ ป่าแดง ฟังป้าน้อย ป่าแดง ครับ ป่าแดงฟังอยู่เนาะ เจ้า ยินดีเนอะ เจ้า ไหว้สาเจ้า ตั้งในเมืองก็ฟังกันหลายเนอะ ศรัทธา แม่แจ่มก็นักนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า โอ้ น่าคึดฮอดอันใด แม่สาวรักษ์ เจ้า ฟังอยู่เจ้าตุ๊ลุง มันได้ก็แม่แลม แม่แลม เจ้า พระบาทอุดมเจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอน อันนี้เปิ้นอยู่ปุ้น อยู่ไชยปราการเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันนะเด้อ ตื่นขึ้นมาก็ได้ไหว้พระฟังธรรมกับตุ๊ลุง เหมือนยกวัดมาที่บ้านเด้อเจ้าเด้อ แม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านโฮง ละปูนเด้อเจ้าตุ๊ลุง ชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ย ตองซักชัดเจนได้เลยเด้อเจ้าตุ๊ลุง ขอบคุณหลายๆ เจ้า ได้ปอนได้สังกับตุ๊ลุง แล้วจะไปวัดอยู่นะเจ้าเด้อ สาธุเด้อ เจ้า ไปสาธุ สาธุเจ้า ก็เอิ้นไปไหว้สานมัสการในเมตตาบารมีธรรมหลวงปอพระครูโชติสุวรรณสอน วัดศาลาด้วยนะครับเด้อ ปอบุญเลิง ปอน เจริญปอน แม่อภัยนี่คือเจ้า โอ้ พี่น้องดอยสะเก็ดเนาะ แม่อำไพ แม่คือ ฟังคืนวัดฝายหินเนาะ เจ้า วัดฝายหิน เดี๋ยวไปวัดอยู่เนาะ เจ้า ไปจ้า วันนี้ไปวัด เออ วันนี้ศีลใหญ่ศีลหลวงเนาะ เจ้า ยินดีเนี่ยแม่อำไพเนอะ เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ อันนี้มึนๆ ให้เปิ้นมาอีกกำหนึ่ง เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ 60 ผู้ใหญ่มาแล้ว ป้อบุญตัน นอนอยู่ในห้องนี่ครับตุ๊ลุง ฟังตุ๊ลุง เออ ฟังกันไปเนาะ ตื่นเช้า ตื่น ครับ กำลังใจนะเนอะ โอ้ ขอบคุณหลายๆ นะป้อเนอะ ไหว้สา ป้อบุญตันเปิ้นอยู่เจดีย์สามยอดเนี่ย เจริญปอน ไหว้สาตุ๊ลุง เออ เจริญปอน แม่น้อยเจ้า บ้านไหนนะน้อยเจ้า เตรียมหัวจะไปวัดเจ้า เออ เออ ไปวัดไปวาเนาะ เออ เจ้า ลุกตั้งแต่ตี 2 นะตุ๊ลุง โอ้ ลุกเจ๊า ลุกเจ๊า ฟังธรรมะตุ๊ลุงนะกะ ไหว้พระตวยเนาะ ดีละ ดีละ เจ้า ยินดีแม่น้อยเนอะ เจ้า สาธุ เจ้า สาธุ สาธุ มีคนเขียนมาว่าอัน ใคร่ฟังซอแม่สายพิณว่าฟังอยู่ก่อ ตุงสาน ตุงสานดอนใจ เจริญปอน แล้วครับ โอ้ หลวงพ่อ หลวงพ่อ หลวงพ่อกฤษ วันนั้นผมก็กายผ่านไปที่นั่นน่ะ วันนั้นน่ะ พุทธอุทยานป่าโมกข์ ไปเมืองฝางอะ ชัดเจน ชัดเจน เออ ชัดเจนดีครับ วันนั้นก็ไปแวะฉันเพลในอันปิงโก่งอะ ครับ นมัสการครับ ครับ ไหว้สาครับ หลวงพ่อครับ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปานนั้นประเสริฐ ครับ ตั้งแต่ตี 2 ครึ่งมาแล้ว ฟังตลอดครับ ชัดเจนดีนะครับเด้อ ฝนกระตกแฉะๆ ครับตุ๊ลุง เออ ตอนนี้ขึ้นมีฝนเนาะ ก็ว่าจะมี ม้วนมันห้องกระจก ตกตั้งแต่พุ้นนะครับ ตี 1 ตี 2 มาแล้วครับตุ๊ลุง โอ้ ดีกะ ดีกะ กลางภาษามันเพราะแล้วเนาะตุ๊ลุงเนาะ เข้าภาษาเนาะ เออ น่าสาว คือมันปึงนะ ฝนตกสิๆ มันปึงก็เข้าภาษา ครับ กำลังใจให้ตุ๊ลุงนะครับ โอ้ ขอให้ตุ๊ลุงได้อยู่ดีมีสุขนะครับ ขอบคุณเด้อ เป็นลำโพงใจให้ลูกหลานต่อไป ให้รักษาความดีนะตุ๊ลุง ฝนตกมันร้อนมันหนาวนะครับ เออ แม่น สาธุเนาะ ปานนั้นเนาะ ครับ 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 สาธุครับ วันนั้นต้องขอบคุณนั่นไอ้ทองด้วยเนอะ ไอ้ทองวงสายยะเนอะ อันห่างต่ำ เปิ้นนั่นแป๋งตี้หลับตี้นอน ตุ๊ลุงไปนอนเฮือนเปิ้นยะ เจริญปอน ไหว้สาตุ๊ลุง ตั้ง แม่ละอ่อนของเปาเด้อ เจริญปอน เจริญปอนเด้อ อยู่ดีมีสุข เจริญปอน เจริญปอน รีบโอย รีบถอรีบพาย ตลาดตะวายสายบัวจะเน่า วันนี้จะไปวัดแล้วเนอะเจ้า เออ เออ อันนี้แม่สาวเนาะ หลังกาดแม่สาว เจ้า แม่อาย หลังกาดแม่สาวเจ้า แม่อายก็มา ฝนตก ฝนตกคืนหุ่ง เออ ตอนนั้นฝนตกดีแหละ เจ้า ฝนตกเลยอยู่วัดม่วน ลำๆ ก็ม่วน มันปึงดิ มันปึงเข้าพรรษาดีเนาะ เจ้า ปึงขนาดอะ คือกำลังใจนะเจ้า ตุ๊ลุงเจ้า เจริญปอน นมัสการเจ้า เออ มาดังนาเมืองด้วยเนอะ นาเมืองฟังอยู่เหรอ นาเมือง ยะถาทง วันนั้นน่ะ หูดไปน่ะ ไปบ้านน้ากัน ก็มันแลงค่ำแล้ว ไว้โอกาสหน้านะ ไป เดี๋ยวมาสูง เอ้ย เจริญปอน กราบนมัสการ ฟังอยู่เลย โอ้ ยางเนิงสารปีเนาะ เจ้า โอ้ บ้านปานนั้นสายันนะกะเนี่ย โอ้ เจ้า ฟังเจ้าแล้วบ่ เจ้า ฟังลุงออกใหม่ๆ แล้วเจ้า ฝนตกเหรอ ตางสารปีอะ มันยังบ่ตกเจ้า เออ ดีละ ดีละ เดี๋ยวไปวัดไปวาเนาะ เจ้า อ้าว สาธุ สาธุเนอะ เจ้า หลวงพ่อมานิดลุกแล้วเหรอ มา เจ้า หลวงพ่อมานิดเนาะ เออ หลวงพ่อมานิดถาวโร เอา เดี๋ยวเจริญปอน เดี๋ยวก่อนเนอะ โอ้ 089 955 6506 มีก็เข้ามาแถม เหลือแถมเวลาแถมหน่อยหนึ่งเนาะ เหลือเวลาแถมหน่อยหนึ่ง เจริญปอน นะ เดี๋ยวก่อนเนอะ เออ เดี๋ยว สายมันปั่นกันด้วย เอา เข้ามาแถมใหม่ 089 955 6506 เอ๊ะ กำเดียวนี่จะปิ้นไผนะฮะ เดี๋ยวต่อจากตุ๊ลุงวันนี้ เออ พี่การเนาะ วัด เสียงธรรมจากวัดจันทร์เนี่ย วันเสาร์อะ ท่านอาจารย์นิคมเนาะ เปิ้นจะเข้ารายการต่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เจ้า แม่สมพัฒน์อะ เจ้า อันนึ่งข้าวจะไปวัดเจ้า ฝนตกกับตุ๊ลุงนะปุ้นน่ะ มีฝนหรอ นี่ตกมาค่ำนะ นักอะ โอ้ ดีแล้ว ดีแล้ว เจ้า ยินดี เป็นกำลังใจนะเจ้า สาธุ สาธุ ก็เดี๋ยวฟังเพลงโม้นะ เพลงของอันนำรายการของอันวัดจันทร์ เจริญปอน ไปสา ตุ๊ลุง ตะกี้มันดับไปหน่อย นั่นก็อันสเตอร์มันก็เกี่ยวกับไอ้ อันเนี้ย คลื่นมันบ่ดีอ่ะ โอ้ เวลามันปอแล้วกันนะ ก็ไปปักกัน ถ้าว่าศีลหน้านี่ ศีลหน้าวะ อัน ถ้าว่าวันพัดหน้านี่กันคอมตุ๊ลุงเตียไปซ่อมดีก็มาปะกันนำเนาะ กันนี้ก็เดี๋ยวเปิ้นก็ น้องเจเจจะยกไป มาตอนบ่ายก็ได้นะเจเจนะ ตอนเจ๊าตุ๊ลุงก็มาติด แต่ครูบาอาจารย์เปิ้นจะมาเข้าโบสถ์เนี่ย วันนี้เปิ้นจะประชุมในโบสถ์สดด้วย อันนี้ก็ได้ใช้เวลามาก็คงจะพอสมควรแก่กาลเวลาเนอะ ศรัทธาตุ๊ลุงมาอู้วันนี้ก็ผิดพลาดประการใดก็สุมาอภัย ไผเต็กมาบ่ติดก็ขอสุมาอภัย เอาไว้โอกาสหน้าเนาะ เอาไว้วันพัดศุกร์เสาร์หน้า ถ้าว่าคอมดีก็จะมาเข้ารายการแถมเนาะ เอานำรายการจากลาศรัทธาไปก่อนเนอะ หลวงพ่อเขาเปิ้นสวดมนต์กันอยู่ปู้นละ เณรเขาตุ๊ลุงก็จะไปเปิดไฟไหว้ อัน เปิดไฟถาดเปิดสังเนาะ ยินดีต้อนรับกับพี่น้องศรัทธาจะมาทำบุญกันวันนี้เนอะ อยู่ดีมีสุขเหมือนกันกู้ก้อกู้คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ส่งงานให้น้องเจเจเนอะ